Good morning students. Today in our science class we'll learn about our animal habitat. Habitat means animals lives in all parts of the world. A place where an animal lives is called its habitat. అయితే animals ఎక్కడైతే నివసిస్తాయో అవి వాటి యొక్క habitat అవుతుంది. ఓకేనా? On the basis of habitat, animals can be classified into the following categories. అయితే ఆ habitats బట్టి animals 7 typesగా డివైడ్ చేశారు. ఏంటి ఫస్ట్ వన్ టెరిస్ట్రియల్ యానిమల్స్. వాట్ ఈస్ ద టెరిస్ట్రియల్ యానిమల్స్? యానిమల్స్ దట్ లివ్ ఆన్ ల్యాండ్. యానిమల్స్ దట్ లివ్ ఆన్ ల్యాండ్ ఆర్ కాల్డ్ టెరిస్ట్రియల్ యానిమల్స్. అంటే నేల మీద ఉండే వాటిని టెరిస్ట్రియల్ యానిమల్స్ అని అంటారు. లైక్ స్నేక్స్, టైగర్స్, డాగ్స్, క్యాట్స్ ఇవన్నీ కూడా టెరిస్ట్రియల్ యానిమల్సే. ఓకే, నెక్స్ట్ వన్ ఏంటి? ఎక్వటిక్ యానిమల్స్. ఎక్వటిక్ యానిమల్స్ అంటే ఏంటి? వాటర్లోనే ఉంటాయి. యానిమల్స్ దట్ లివ్ ఇన్ వాటర్ ఆర్ కాల్డ్ ఎక్వటిక్ యానిమల్స్. ఫర్ ఎగ్జాంపుల్ ఫిష్, క్రాబ్, టార్టాయిస్, ప్రాన్ ఇవన్నీ కూడా ఏంటి? అక్వాటిక్ యానిమల్స్. ఓకేనా? నెక్స్ట్ వన్ ఎర్బోరియల్ యానిమల్స్. ఎర్బోరియల్ యానిమల్స్ అంటే టెరిస్ట్రియల్ యానిమల్స్ దట్ స్పెండ్ మోస్ట్ ఆఫ్ దేర్ టైమ్ ఆన్ ట్రీస్. అయితే టెరిస్ట్రియల్ యానిమల్స్ అంటే ల్యాండ్ మీద ఉంటాయి కదా, సో అలాంటివే ట్రీస్ మీద ఎక్కువ ఉంటాయి. ట్రీస్ మీద ఎక్కువ ఉండే యానిమల్ ఏంటి? రైట్, మంకీస్. మనకు అవే కదా గుర్తొస్తాయి. సో మంకీస్ అనమాట. మంకీస్, ఏప్స్ ఇవన్నీ కూడా చెట్ల మీద ఎక్కువ ఉంటాయి. అవన్నీ కూడా ఎర్బోరియల్ యానిమల్స్. నెక్స్ట్ వన్ ఏరియల్ యానిమల్స్. ఏరియల్ యానిమల్స్ అంటే యానిమల్స్ విచ్ స్పెండ్ మోస్ట్ ఆఫ్ దేర్ టైమ్ ఆన్ ఇన్ ఎయిర్. ఓకే, అంటే ఎయిర్లో ఎక్కువ ఉంటాయి అనమాట. అంటే లైక్ బర్డ్స్ అనమాట. బర్డ్స్ ఎక్కువ ఎయిర్లోనే కదా ఉంటాయి. సో అవి ఏరియల్ యానిమల్స్. నెక్స్ట్ వన్ యాంఫిబియన్స్. యాంఫిబియన్స్ అంటే ల్యాండ్ మీద ఉంటాయి, అటు వాటర్లో కూడా ఇవి ఉంటాయి. అలా ఉండే వాటిని యాంఫిబియన్స్ అని అంటారు. ఓకే, నెక్స్ట్ వన్ అడాప్టేషన్ ఫర్ ఫుడ్. అడాప్టేషన్ ఫర్ ఫుడ్లో 4 టైప్స్ ఉన్నాయి. హెర్బివోర్స్, కార్నివోర్స్, ఓమ్నివోర్స్. హెర్బివోర్స్ అంటే ఏంటి? ప్లాంట్ ఈటర్స్. ఓకే, ఓన్లీ ప్లాంట్స్ మాత్రమే తింటాయి. ఫర్ ఎగ్జాంపుల్ గోట్స్, కౌస్ ఇవన్నీ కూడా హెర్బివోర్సే. అవి ఓన్లీ ప్లాంట్స్ మాత్రమే తింటాయి. నెక్స్ట్ వన్ ఫ్లెష్ ఈటింగ్. ఫ్లెష్ ఈటింగ్ని ఏమంటారు? ఫ్లెష్ ఈటింగ్ యానిమల్స్ని ఏమంటారు? కార్నివర్స్. ఇవి ఓన్లీ నాన్ వెజ్ మాత్రమే తింటాయి. ఓకేనా? లయన్స్, టైగర్స్ ఇవన్నీ కూడా ఫ్లెష్ ఈటర్స్. అవన్నీ కూడా కార్నివర్సే. నెక్స్ట్ ఓమ్నివర్స్. ఈట్ బోత్ ప్లాంట్స్ అండ్ ఫ్లెష్ ఆఫ్ అదర్ యానిమల్స్. అయితే అవి ఫ్లెష్ తింటాయి, లైక్ ప్లాంట్స్ కూడా తింటాయి అన్నమాట. లైక్ బీర్స్, హ్యూమన్ బీయింగ్స్ కూడా ఓమ్నివర్సే. ఎందుకంటే మనం కూడా అన్నీ తింటాం కదా, లైక్ వెజ్, నాన్ వెజ్ కూడా తినేస్తాం కదా. సో అలా రెండు తినే వాటిని ఓమ్నివర్స్ అని అంటారు. నెక్స్ట్ వన్ పారాసైట్స్. పారాసైట్స్ అంటే ఏంటి? సమ్ యానిమల్స్ డిపెండ్ ఆన్ అదర్ లివింగ్ యానిమల్స్ ఫర్ దేర్ ఫుడ్. దే ఆర్ కాల్డ్ పారాసైట్స్. అయితే ఇవి వేరే లివింగ్ యానిమల్స్ మీద ఆధారపడిపోతాయి అన్నమాట. ఓకేనా? ఓకే, ఇప్పుడు మనం బ్రాకెట్స్ చూద్దాం. బ్రాకెట్స్ ఫస్ట్ వన్ ఏంటి? యానిమల్స్ దట్ లివ్ ఆన్ ల్యాండ్ ఆర్ కాల్డ్. నేల మీద ఉండేవి ఏంటి? అక్కడ ఆప్షన్స్ ఇచ్చాడు చూడండి. ఎర్బోరియల్ అండ్ ఎక్వాటిక్, ఏరియల్ అండ్ టెరిస్ట్రియల్. ఏంటి ల్యాండ్ మీద ఉండేవి ఏంటి? ల్యాండ్ మీద ఉండే యానిమల్స్ని ఏమంటాం? టెరిస్ట్రియల్ యానిమల్స్. ఓకే, ఏం యానిమల్స్? టెరిస్ట్రియల్ యానిమల్స్. నెక్స్ట్ వన్ విచ్ ఆఫ్ దిస్ ఈజ్ ఏ కోల్డ్ బ్లడెడ్ యానిమల్స్. అయితే కోల్డ్ బ్లడ్ అంటే బ్లడ్ కూల్గా ఉంటుంది అనమాట. అలాంటి యానిమల్స్ ఏంటి? ఆప్షన్స్ ఇచ్చారు చూడండి. స్నేక్, క్రొకడైల్స్, లిజర్డ్స్. ఆల్ ఆఫ్ దిస్. ఆన్సర్ ఏంటి? ఆల్ ఆఫ్ దిస్. స్నేక్స్, క్రొకడైల్స్, లిజర్డ్స్ ఇవన్నీ కూడా కోల్డ్ బ్లడెడ్ యానిమల్స్. నెక్స్ట్ వన్ ద వింటర్ స్లీప్ ఆఫ్ యానిమల్స్ ఈజ్ కాల్డ్. ఏమంటారు వింటర్ స్లీప్ని? హైబర్నేషన్. వింటర్ స్లీప్లోకి వెళ్ళడాన్ని, వింటర్ టైంలో స్లీప్లోకి వెళ్ళడాన్ని హైబర్నేషన్ అని అంటారు. నెక్స్ట్ వన్ విచ్ ఆఫ్ దీస్ యానిమల్స్ ఈజ్ అన్ యాంఫిబియన్. యాంఫిబియన్ ఏంటి? ఆ యానిమల్స్లో ఫ్రాగ్, మంకీ, ఆర్గటన్, ఫిష్. ఏంటి? ఫ్రాగ్. యాంఫిబియన్ అంటే ఏంటి? లైక్ వాటర్లోనే ఉంటుంది, అటు నేల మీద కూడా అవి ఉండగలం. అలాంటివి ఏంటి? ఫ్రాగ్. విచ్ ఆఫ్ దిస్ ఈజ్ అన్ ఓమ్నివర్స్. ఓమ్నివర్స్ అంటే ఏంటి? అటు ప్లాంట్ ఈటర్, ఫ్లెష్ ఈటర్. కాక్రోచ్, లయన్, టైగర్, జిరాఫీ. జిరాఫీ ఏంటి? ప్లాంట్ ఈటర్ కాదు. మనకి ఏం కావాలి? బోత్ ప్లాంట్ అండ్
ఫ్లెష్ ఈటర్ కావాలి. సో కాక్రోచ్. ఓకేనా. నెక్స్ట్ వన్ బ్లాంక్స్. రైట్ వన్ వర్డ్. వాడు ఇచ్చిన సెంటెన్స్కి వన్ వర్డ్లో ఆన్సర్ రాయాలి. టు బ్లెండ్ విత్ ద సరౌండింగ్స్. టు బ్లెండ్ విత్ ద సరౌండింగ్స్ అలాంటివి ఏంటి అంటే సరౌండింగ్స్లో కలిసిపోతాయి. ఏంటి? కోమోఫ్లేజ్. ఓకేనా. యానిమల్స్ దట్ ఫ్లై. యానిమల్స్ దట్ ఫ్లై ఏంటి? బర్డ్స్. ఓకే. నెక్స్ట్ వన్ అక్వాటిక్ యానిమల్స్ బ్రీత్ విత్ దిస్ గిల్స్. ఓకేనా. నెక్స్ట్ వన్ యానిమల్స్ దట్ స్పెండ్ ఏ లాట్ ఆఫ్ టైమ్ ఆన్ ట్రీస్. ఇప్పుడే చెప్పా ట్రీస్ మీద ఎక్కువ ఉండేవేంటి? అలాంటి యానిమల్స్ని ఏమంటాం? ఎర్బోరియల్ యానిమల్స్. ఓకే. ఏప్స్, మంకీస్. నెక్స్ట్ వన్ యానిమల్స్ దట్ లివ్ ఇన్ వాటర్. వాటర్లో ఉండే వాటిని అక్వాటిక్ యానిమల్స్. ఓకేనా. ఫస్ట్ వన్ టు బ్లెండ్ విత్ ద సరౌండింగ్స్ అంటే కోమోఫ్లేజ్. యానిమల్స్ దట్ ఫ్లై అంటే బర్డ్స్. అక్వాటిక్ యానిమల్స్ బ్రీత్ విత్ దిస్ గిల్స్. యానిమల్స్ దట్ స్పెండ్ ఏ లాట్ ఆఫ్ టైమ్ ఆన్ ట్రీస్ ఎర్బోరియల్ యానిమల్స్. యానిమల్స్ దట్ లివ్ ఇన్ వాటర్ అక్వాటిక్ యానిమల్స్. ఓకేనా. ఇప్పుడు ఇక్కడి వరకు బ్లాంక్స్ బ్రాకెట్స్ అయినాయి. మన నెక్స్ట్ క్లాస్లో క్వశ్చన్ అండ్ ఆన్సర్స్ చూద్దాం. దాంతో మన లెసన్ అయిపోతుంది. ఓకేనా. ఇక్కడి వరకు అర్థమైంది కదా మొత్తం లెసన్. మళ్ళీ ఒకసారి చూసుకున్నాం. అండ్ బ్లాంక్స్ బ్రాకెట్స్ కూడా ఈరోజు చూసుకున్నాం. ఓకేనా. నెక్స్ట్ క్లాస్లో క్వశ్చన్ అండ్ ఆన్సర్స్ చూద్దాం. ఓకే. థ్యాంక్ యూ.